హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. ఈరోజు మేము వచ్చేసి శివకోన వాటర్ ఫాల్స్కి అయితే వచ్చేసాము. ఈ శివకోన వాటర్ ఫాల్స్కి మరో పేరు కూడా ఉంది, సిద్ధేశ్వర వాటర్ ఫాల్స్ అని కూడా దీన్ని అంటారు. ఇప్పుడు దీనికి ఎలా రావాలంటే నెల్లూరు జిల్లాలోని రాపూర్ మండలంలో అయితే ఉంటుంది. రాపూర్ నుంచి ఎగ్జాక్ట్గా 10 కిలోమీటర్స్ రావాలి. 10 కిలోమీటర్స్ ఘాట్ రోడ్లు ఎక్కామంటే రైట్ సైడ్కి అయితే కట్ అయిపోతాం. మనం ఇక్కడికి మనం వచ్చాము అని తెలుసుకునే దానికోసం శివుణ్ణి రేకుతో తయారు చేసి పెట్టేసి ఉంటారు అనమాట. అదే మనకి ఎగ్జాక్ట్ పాయింట్ అనమాట. ఇక్కడ నుంచి ఫారెస్ట్లోకి 2 కిలోమీటర్స్ వెళ్ళామంటే మనకి మన లొకేషన్ అయితే వస్తుంది, శివకోన వాటర్ ఫాల్స్ అయితే. ఇంకా లేట్ లేకుండా వీడియోకి వెళ్తాం. లెట్స్ స్టార్ట్ అవర్ వీడియో. కరెక్ట్ రూట్ వెళ్తున్నామా లేదని తెలుసుకునే దానికోసం ఇక్కడ పూజ చేసి ఉంటారు చెట్టుకు మాత్రం. అది కనపడిందంటే మనం కరెక్ట్ లొకేషన్కి వెళ్తున్నామని అది ఇక్కడ ఒక పాయింట్ అనమాట. ఇప్పుడు మేము చూపించేది జస్ట్ మీకు 20 మినిట్స్ వీడియో, 10 మినిట్స్ వీడియోనే. దాని వెనకాల మా కష్టం 20 గంటల సేపు ఉంటుంది. ఎగ్జాక్ట్గా మార్నింగ్ 5కి బయలుదేరితే ఇప్పుడు 8:30 అవుతుంది. ఇక్కడికి వచ్చేసాము మార్నింగ్. చలికి చాలా కష్టపడి అయితే వచ్చేసాము. మీరు కొంచెం సపోర్ట్ చేశారంటే మేము ఇంకో స్టెప్ ముందుకేస్తాము. వెళ్దాం రండి. ఇంకా ముందు చాలా ఉంటాయి, మాట్లాడుకుంటూ వెళ్దాం. అడవి ఎంత భయంకరంగా ఉందో మా గుండెల్లో కూడా అంతే భయంకరంగా ఉంది. ఎందుకంటే ఇద్దరమే వచ్చాం కదా మేము. అందుకోసమే మీరు కూడా ఎక్కడ రావాలనుకున్నప్పుడు మాత్రం ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో రండి. ఎందుకంటే మాత్రం కొంచెం పెద్ద అడవి, నల్లమల్ల ఫారెస్ట్ అంటే ఏదో అనుకున్నా కానీ నేను వచ్చిన తర్వాత అర్థమవుతుంది ఇంత భయంకరంగా ఉంటుంది అని. కాబట్టి జంతువులు అవి ఉంటాయి కాబట్టి కొంచెం ఫ్యామిలీ ఫ్రెండ్స్తో రండి. ఒకరు ఇద్దరు అయితే రావద్దు, కొంచెం లాంగే ఉంది. మీరు ఇంకోటి కూడా అద్దాలు పెట్టినది వావరక్షణ అనుకుంటున్నారేమో, కాదు. అడవిలోకి వస్తుంటే ఈగలు ఎక్కువ కంట్లోకి పోతున్నాయి, దానికోసం అద్దాలు పెట్టాను, ఇంకేం లేదు. ఇక ముందుకు వెళ్తూ మాట్లాడుకుందాం. ఇంకా చాలా ఉన్నాయి, ఇంకా మాట్లాడుతుంది. కొత్తగా వచ్చే వాళ్ళకి రూట్ కరెక్ట్గా వెళ్తున్నారు అలాగా అని ఒక కన్ఫ్యూజన్ అయితే ఉంటుంది. ఆ కన్ఫ్యూజన్ లేకుండా అయితే చెట్లకైతే ఒక రెడ్ క్లాత్తో కట్టేసి వెళ్ళారు. అక్కడక్కడక్కడ కట్టేసుకుంటూ వెళ్ళారు. కొత్తగా వచ్చే వాళ్ళందరూ చూసుకుంటూ వెళ్ళచ్చు కరెక్ట్గా వెళ్తున్నారా లేదా అని. రెడ్ క్లాత్ కట్టకుండా ఉండే మాత్రం ఖచ్చితంగా రూట్ మిస్ అయినట్టే, చూసుకొని వెళ్ళండి. అక్కడక్కడ కట్టేసి ఉంటారు చెట్లకైతే. రూట్లో చెట్టు మేము వస్తుంటే దోవకు అడ్డంగా పడేసింది. ఎవరు పడేశారు తెలుసా? పుష్పరాజు చెట్టు నరికేసి బండ్లోకి వేసుకోకుండా వెళ్ళిపోయాడు. పట్టులో అయితే తీసుకెళ్ళి పుష్ప ఖచ్చితంగా దోవకు అడ్డంగా ఉంది, నడిచే వాళ్ళకు కూడా అడ్డంగా ఉంది. చెట్టును అయితే ఖచ్చితంగా తీసుకెళ్ళాలి, మనస్ఫూర్తి కోరుకుంటున్నాను. ఈగలైతే ఎక్కువ అవుతున్నాయి, మరి ఘోరంగా ఉండే, కంట్లో దూరుతున్నాయి గుద్దులు. ఈ కోనలో జలపాతం చాలా లోతైనది. ఈత రాని వాళ్ళు, చిన్నపిల్లలు మరియు వచ్చిన వారు అప్రమత్తంగా ఉండవలను. ఇట్లు మినీ బ్లాస్ 30. ఎవరు కూడా ఈత రాని వాళ్ళు ఎవరు దిగదు దాంట్లో. నాకు ఈత వచ్చినా నేనైతే అటు దిగను, ఎందుకంటే ఉదయం ఇప్పుడు చలి ఎక్కువ ఉంది. ఇప్పుడు కానీ ఒకవేళ కానీ దిగి ఆవన్న బండికి నాకు గంట కట్టుకోబోతాం మధ్యలోనే, కాబట్టి నేనైతే దిగను, మీరు కూడా దిగొద్దు. పోదాం, ఇంకా దగ్గరికి వచ్చేసాం కాబట్టి. వచ్చేసాము. ఇంకోటి కూడా, సినిమా చూసేవాళ్ళు కానీ, షార్ట్ ఫిల్మ్ తీసేవాళ్ళు కానీ, లొకేషన్స్ కావాలి వాటర్ ఫాల్స్ అనుకుంటే మాత్రం మా ఛానల్ చూసి లొకేషన్స్ అయితే మంచిగా వస్తున్నాయి. తక్కువ బడ్జెట్తోనే మంచి ప్లేస్లు అయితే మేము చూపించగలుగుతున్నాము. కాబట్టి లొకేషన్ వచ్చేసింది, వెనకలనే ఉంది. వెళ్దాం, ఇంకా చూద్దాం అసలు వాటర్ ఫాల్స్ ఎలా ఉంది ఏందనేది. వాటర్ ఫాల్స్ దగ్గరికి అయితే వచ్చేసాము. నా లెఫ్ట్ సైడ్ శివాలయం ఉంది, గుడి క్లోజ్ అయింది. మార్నింగ్ టైం వచ్చే నాకు ఓపెన్ చేయలేదు. నా రైట్ సైడ్ చూడండి, ఆరుకి కొండపై నుంచి ఒక తాడు లాంటి దిగేసి ఉంటారు. ఆడు కూడా ఒక శివుడు అనే ఉంది గృహలో.
నేను ఇప్పుడైతే రిస్క్ చేసి పోలేము, రిస్క్ చేసామంటే సబ్స్టేట్ అయిపోతుంది ఈ నెలలోనే. తర్వాత మమ్మల్ని కాపాడడానికి వేరే వాళ్ళు రావాలా, కాబట్టి రిస్క్ అయితే చేయట్లేదు. వచ్చాము, చూపించాము, వెళ్ళిపోతున్నాం, అంతవరకే ఉండాలన్నమాట. తర్వాత ఎట్లంటే నీళ్ళలోనే జలపాతంలో కలిసిపోతున్నాం అనమాట. అది చూసుకొని వచ్చి చూసుకోండి, ఎవరైనా కానీ రిస్క్ చేయమాకండి. ఇంకోటి కూడా వాటర్ ఫాల్స్ ఉంది, 2 కొండల మధ్యలో పడుతూ ఉంది. ఎక్సలెంట్ గా అయితే ఉంది వ్యూ కూడా. ఎవరైనా షార్ట్ ఫిల్మ్ తీసే వాళ్ళకి మాత్రం మంచి వ్యూ ఇది. ట్రై చేయండి ఒకసారి మాత్రం. తక్కువ బడ్జెట్ అయిపోతుంది ఇక్కడికి రావాలంటే మాత్రం. ఓకే, కాసేపు వాటర్ ఫాల్స్ చూడండి, కాసేపు రెస్ట్ తీసుకుంటాను నేను మాత్రం. కష్టే ఫలి అన్నారు. కష్టపడుతున్నా కానీ ఫలితం అయితే రావట్లేదు. మనీ ట్రావెల్స్ కానీ అన్నిటికీ మనీ అయితే ఖర్చు పెడుతున్నాము, కానీ కష్టానికి తగిన ఫలితం అయితే రావట్లేదు. ఒక చిన్న రిక్వెస్ట్, మీరు ఎక్కడి నుంచి చూస్తున్నారు, మా వీడియోస్ ఎక్కడి దాకా వెళ్తున్నాయి, మీ డిస్ట్రిక్ట్ నేమ్ కానీ లేకపోతే మీ ఊరి పేరు కానీ కామెంట్ చేయండి. ఎందుకంటే మాకు తెలుసుకోవాలనుంది ఎక్కడి నుంచి ఎక్కడి వరకు మా వీడియోస్ వెళ్తున్నాయని. కాబట్టి కామెంట్ అయితే చేయడం మర్చిపోవద్దు. లైక్ చేయండి, వీడియోని షేర్ చేయండి. అంతే, ఇంకేం లేదు కోరుకునేది మీ నుంచి. ఇప్పుడు కూడా వర్షం అయితే పడుతుంది కాబట్టి ఇంకా స్టార్ట్ అయిపోతాం మేము వెళ్ళడానికి. అయితే బాయ్ బాయ్, సీ యూ, థాంక్యూ. సంభ్రమ